হে মত করছে আমি তারে চিনি না, আমি তার 14 সিঁড়ি চিনি। হে কিতা ভাবছে মরে? তার দাদায় আমার দাদার আজিরা কাম করছইন, তার বাপে আজিরা কাম করছইন। মানষর গেছ থাকি অ্যাডভান্স পয়সা লইয়া যাইতা গিয়া অইন্যর বাড়িত কামো গিয়া পয়সা আনতা, চাউল আছিল না, কুনু অক্কাত আছিল না তারার। আর হে আমার লগে অতখান করের। হে 20 টেকার সামান এগু আমার আত থাকি রাখিল, বিশ্বাস করলো না। হ্যাঁ, আমার দাদার আমার বাপর কিতা নাইনি? হে যেন অতখান করলো আমার লাগি। অউ ইতা সিঁড়ি, ইতা সারা ইতা আমার দাদার আছিল। আর হে 10 টেকার দোকান এখান দিয়া, হ্যাঁ, আর আমারে ইতা এখন তার দোকানদারির মানে দাফ দেখার হে আমার লগে। আমারে 20 টেকার সামান বিশ্বাস করলো না। কুনুদিন আমার টেকা অইলে আমি তারে ই দাফ দেখাইমু। হে চিনছে না আমারে, চিনছে না হে আমারে বালা করিয়া, চিনবো। কিতা দেখরাও? ওইটা ডেইলি কেমন লাগে? ভাই, কইও না, ইতা দিনো এক 10টা লাগে, আর রাইত এক 5টা। না খাইলে ভাই টিকতে পারি না, মাথায় কাম করে না। তে এবলা মাথায় বাড়লা অখনে, কিতা অইছে? ভাই, আর কইও না, আইজ সারাদিনর মাঝে খাইছি না, বুঝছো নি? অউ যেন আমরার গাঁওর যেন, অউ যেন দোকান দিছইন, বেটা নবাব অইগেছইন। 20টা টেকার সামান আমার আত থাকি রাখিলিছে, দিল না বেটায় আমারে, বুঝছো নি? হে বিশ্বাস করছে না আমারে। ইলা একদিন আমার আইবো না নি? আইবো। আমার অউ জিনিস অগু না অইলে আমার মাথা ঠিক থাকে না। ইগু জানো নি কিতা, ইগু খাইতরায় যে? ভাই, অউ অগু আমার হকলতা। ইগু না খাইলে বুঝাই যেন দাঁত খুলিয়া আইয়র, জামি ফুলি গেছে, বিষ করে। আর ইগু খাওয়ার বাদে ভাই, অলা শরীরর শক্তি আর তাকত আয়। অউ যেন কোল্ড ড্রিঙ্ক আর অউ যেন পেপসি টেপসি কিতা খাইন না নি, খাইলে একটা এনার্জি আয় না নি শরীরো, অউগু খাওয়ার বাদে আমার পুরা শরীরর তাকত আইয়। ইগু না অইলে আমি পারি না। ইগু না খাইলে, একদিন যুদি আমি খাই না, তে জানে অলা কয় কি জানে নি, ফুরুতারে মারতাম নি না ফুরুতার মারে মারতাম, কিতা করতাম, মানে আমার আর দিমাগে কাম করে না। ইগু খাওয়ার বাদে অউ ভাই আমি শান্তি। ইগু নু বিষ খাইতরায়। কিলা বিষ ইগু? ইগু বিষ নায়। বড় ভাইর ফুয়ায় বিষ খাইয়া মরলো, ইগুরে হসপিটাল নিলা, কতখানো লইয়া দৌড়াইলা। আমি খাইলাম, আমার আর কুন্তা অইলো না, আমি তো ইগু খাইয়ার আমার কুন্তা অইলো না। ইলা অইলে তো আমি মরি গেলাম অনে, আমারে আর হসপিটাল লইয়া গেলা অনে। আমার তো পুরা এনার্জি আয়, শরীরো শক্তি আয় ইগু খাইলে। আমি তো দুইটা মিলাইয়া খাইয়ার, ইগু তো হি বিষ নায়। তুমি দুইটা মিলাইয়া তুমি খাইতরায় না, তুমারে খার। ইগু কত বিষাক্ত জিনিস জানো নি? এক বিষ আছে, খাইলে লগালগ জাগাত মরি যাইন, হসপিটালো নিয়া বাচইন না। আর ই বিষে গিয়ে লায় লায় কাম করে। তুমার সারা অল বডির গিয়া, তুমার সারা ব্লাড অগুর নিশায় ভরি গেছে। গতিকে তুমি 1 ঘন্টা না খাইলে তুমার মাথা ধরের না। ইতা বাড়িত হুরুতার সামনে খাও নি? আমি তো সবর সামনে খাই। সবর সামনে খাও। আইজ যে তুমি 1 ঘন্টা না খাইলে রইতে পাররায় না, টেনশন, মাথা খারাপ, এবার দোকানদারে দিল না, হউ টেনশনে দোকানদারে বকিতরায়। কাইল তুমার ফুয়া দেখা দেখি খাইয়া, তার কি অবস্থা অইবো, ই চিন্তা করলায় নি? আমার ফুয়ার কথা বিলকুল তুমি মাতিও না, কারণ আমি আমার ফুয়া আমার জানর টুকরা। আমি আমার সারা ফুরুতারে আমার কইছি, আমার বাড়িত সারা যত আছইন আমার বাত্তিউজা বাত্তিউজিন, সারারে কইছি, ইতা নিশা জাতীয় জিনিস কুনুদিন কেউ খাইও না, ইতা খাইতে পারতায় না, খাইলে আমি মারিলিমু। খালি পড়াত যাও, স্কুলো যাও, মসজিদো যাও, টাইম টেবুল যাও, ইতা আমার বাড়ির ফুয়ার ব্যাপারে আমার তো আপনে আমার লগে মাতইন না জানি। তুমি যে জিনিস খাও, তুমি তারে কিলা মানা করবায় বুলে ইগু খাইস না? তুমি জানো নি, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে আগে তাইন মিঠাই খাওয়া বাদ দিছইন, বাদে তাইন মানে কইছইন হুরুতারে যে মিঠাই খাইও না। গতিকে আগে তো তুমি খাওয়া বাদ দেওয়া লাগবো, বাদে তুমি তারে না করা লাগবো। তুমার দেখা দেখিয়ে কিমান হিকিয়াও আনলো, কথা বাদ দেও। বহুত চাইছি ভাই, বাদ দিতাম করিয়া নানি, বিলকুল পারি না ভাই, বিলকুল পারি না। পারো না কিতার লাগি? আমি তুমারে এক বুদ্ধি শিখাই দেই, তুমি ছাড়তে পারবায়। এবলা যুদি তুমারে পুলিশে ধরিয়া নিতো গি, তো গি জেলর ভিতরে, জেলর ভিতরে তো ইতা খাওয়া নাই, খাওয়া আছে নি? না। ইতা তুমি পাইতায় না। না। তে তুমি কিলা পারলায় না দিন কাটাইতে? অখান যুদি তুমার মনো আনিলাও যে আমি জেলো, 2 মাসর লাগি আমি জেলো যাইয়ার গি, কি 3 মাসর লাগি জেলো গেছি গি, জেলর ভিতরে তো ই জিনিসগুলো নাই, আছে নি? পাইতায় না। তে তো তুমি অখান মনো আনিয়া তো তুমি ছাড়তে পারলায় না। ইতা তো আমি কুনুদিন চিন্তা করছি না। তুমি জানিলিও, মনে মনে ভাবিলিও যে তুমি জেলো। তে গিয়া তুমার এমনেউ লায় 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 অভ্যাসটা অইযিবো। 1 থাকি 2 দিন তুমার কষ্ট অইবো। চিন্তা করি দেখিও। তাইলে আমি যাই, বুঝছো নি? আচ্ছা, অইবো, আমি চিন্তা করি দেখমু। আল্লাহ, আল্লাহ। বেটায় যেখান কইছইন, ইখান তো হাছা কথা কইছইন। এখন আমার ফুয়ায় যুদি হিকিলায়, তে তো আর আমার থাকি আরো বরবাদ অইযিবো। আইজ থাকি মনো করমু, আমি মনে মনে মনো করমু যেন আমি আইজ থাকি জেলো। এর বাদেও যুদি পারি না, তে যেছা থানাত গিয়া আর কইমু আমারে 2 মাসর লাগি জেলো দিলাও। জেলো 2 মাস থাকি গেলে আর আমার অভ্যাস অইবোগি, আর ইনশাআল্লাহ আমি পারমু। আর আইজ থাকি আর খাইতাম নায়। আমার কারণে আমার ফুয়া বরবাদ অইযিবো।